দুয়া গো, ও দুয়া। ইয়াল্লা, ইটারে মারি লইবে। স্যার। স্যার গো। আন্টিয়ে দে, আন্টিয়ে দে, দে। দিলা। দিলা বে। পান দিলা। দিলা। ওটা দি পান দিলা। দে, ওটা দে। ওটা দে, ওটা দি পান দিলা, ওটা দি পান দিলা। গাইজ, আসসালামু আলাইকুম। আজকে নতুন আর একটা ভিডিও আর কি আমি করছিলাম। আমার ভাতিজি তাই আঁশ মোরগ লইয়া খেলায়, এটারে ধইরা এমন অবস্থা করে, দেখইন আপনারা, মানে তাই কিতা করে, এটাও দৌড়ে না, মানে তাই যদি ধরতে চায় ধরা দিলায়। এটা একটা রাজহাঁস। ইটারে ধইরা তাই পয়লা একটা সিংলা দি ইয়া করছে, গুতাইছে আর কি সিংলা দি। আর পরে এটা দুখ পাইব দেখিয়া এটা সিংলাটা নেওয়া হয়ে গেছে। আর ইয়া, মানে ওখানে একটা কিতা জানি বানবার লাগি দেওয়া হয়েছে, মানে তারে শান্ত করার লাগি আর কি। গাইস, আপনারা সবসময় আমার ভিডিওটা দেখবা আর আমার চ্যানেল সাবস্ক্রাইব করবা প্লিজ। আর তো আপনারারে কিচ্ছু কওয়ার নাই, সবসময় দোয়া করি আপনারা ভালা থাকতা, আমার লাগি দোয়া করবা আর আমারে বেশি বেশি সাপোর্ট করবা। এটা আমরা গ্রামের বাড়িত আর কি। এখানে অনেক হাঁস মুরগ। সুন্দর লাগে, ভালা লাগে। বড় বড় হাঁস মুরগ, এটা গরু, ছাগল, বিলাই, কততা। গ্রামের পরিবেশটা অন্যরকম, খুব ভালা লাগে। ওটা ধরি আনগি। যা। এল্লা, ইটারে ছাড়ি দে এখন। ছাড়। ছাড়তে না? অত তোর হাত খাইও। গলার মাঝে ধরি লইছে। আচ্ছা, নাচ, ওটারে ধরি আনগি। ও দে, ও দি, ওটারে গিয়া ধরগি। যা। এ, গেছে গি গো। ওটা ধর গিয়া। তাই কিচ্ছু ডরায় না। হাঁসও ডরাইতো না, তারপরে এই মুরগও ডরাইতো না, গরুও ডরায় না। ধর গিয়া। এরপরে ইয়ো, বিলাইও ডরায় না। বিলাইরে ধইরা, বিলাইয়ে লড়েও না, কিচ্ছু করে না বিলাইয়ে। তাই অত দুষ্টু। ধর গিয়া। হ্যাঁ। আস ধর, আস। ও দে, আস যায়গি। একটা মুরগা আছিল আর কি, বড় মুরগা। এটা জবা করা হয়ে গেছে, এটারে খাওয়া হয়ে গেছে। তাইরে দেখলেই পাগল হয়ে যেত। মানে তাইরে তুকাইয়া মুরগা ঘরো গিয়া হামাই যেত, হামাইয়া মানে তাইরে তো কোনো কিছু খানির কোনো কিছু থাকলে তাইরে তাই নিয়া খাইলিত। আর মনে হয় সম্ভবত তাইরে তুকাইতে খাওয়ার যে পায় না নি, তাইরে তো নিয়া খাইলিত, তার লাগি ই মুরগাটায় ওই ইয়ে করতো, মানে তাইরে তুকাইয়া পাগল হয়ে যেত। দেখলেই তাই দাঁড়াইয়া তাইর আত থাকি কুমড়ে কুমড়ে লইয়া যাইতো ইয়ে হলতা। তো গাইস, ভালা থাকইন, আসসালামু আলাইকুম, বিদায় নিলাম আপনারার কাছ থাকি। ওকে, বাই।